అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు లైఫ్ జోన్ హోమియోపతి స్టోర్స్ అండ్ క్లినిక్స్. ఈరోజు నేను ఇక్కడ చూపిస్తున్న స్టోబాల్ సిరప్ గురించి మాట్లాడుకుందాం. ఇది హోమియోపతిలో చాలా మంచి దగ్గుమందు. మార్కెట్లో వేరే చాలా కాఫ్ సిరప్స్ ఉన్నాయి, కాకపోతే వాటిలో మత్తును కలిగించే క్యాండిన్ ఉంటుంది. ఇలా కాఫ్ సిరప్లో క్యాండిన్ ఉండడం వల్ల అది చిన్నపిల్లలకి, తర్వాత ప్రెగ్నెంట్ లేడీస్కి చాలా ప్రాబ్లం. తీసుకోకూడదు అనమాట ఇలాంటి సిరప్స్. ఈ కాఫ్ సిరప్లో ఎలాంటి నిద్రమత్తును కలిగించే పదార్థాలు ఉండవు. ఈ సిరప్ డ్రై కాఫ్, వెట్ కాఫ్ అండ్ హూపింగ్ కాఫ్కి చాలా బాగా పనిచేస్తుంది. ఎక్కువ యాంటీబయాటిక్స్ ఉపయోగించడాన్ని నివారించడంలో ఈ స్టోబాల్ కాఫ్ సిరప్ చాలా ఉపయోగపడుతుంది. దీనిని సిరప్గాను మరియు లోజెంజల్స్గా వాడచ్చు. ఈ వీడియో మీ ఇన్ఫర్మేషన్ కోసం మాత్రమే. మీరు ఇంకా ఎక్కువ దీని గురించి తెలుసుకోవాలి, ఈ సిరప్ తీసుకోవాలి అని అనుకుంటే మీ దగ్గరలో ఉన్న హోమియోపతి క్లినిక్ని విజిట్ చేయండి, లేదా మా ఇక్కడ డిస్క్రిప్షన్లో ఉన్న మా క్లినిక్స్ అండ్ స్టోర్స్కి కాల్ చేయొచ్చు, లేదా మీరు విజిట్ చేయొచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్. ఈ వీడియో మీకు నచ్చినట్టయితే షేర్ అండ్ సబ్స్క్రైబ్ చేయండి. బాయ్.